មងីរោតាំងតលនជីចងតាក់ជាហឡាញតានលោចធម្មរាញមុនរៈបដូកសតហអនុមទីពុតតចៃក៏10លុយប្រោប្រាតាំងតលងូខនកោមុនមណយក៏ហពុចពុវ៉ែតទីពុតតកាចាក៏ស្កប់ញតានលោចធម្មរាញមុននៃកសោមុនរោយ៉ាមងីស្កប់ញតានលោចមងីរោមងីរោយ៉ាទីអតាញ់ហមនុនក្លាំងក៏រៈទីងូខនកោមុនក្រៅឡោដូចចប់នឹងទីយ៉ាងូខនកោមុននឹងទីឆាក់ឆាក់ខ្លួនលុយមកទីលោចពួញហពុចពុវ៉ែយ៉ាទី10ស្កប់ញជីហរាញកោកោមុនឃើញតើមហន្តគេចាក់បតំព្រមតងកោមកក៏សុំក្លះក្លាយអីឌីយរ៉ាពួយទៅលេងរងអវែងនេះដូចក៏សក្ការងីមជីក្លំពនជូសនពនជូរោពនជូហពោឃើញមានដល់ប្រកបពួយទៅចាក់ជីរាយទៅងូកោកោហំក៏ឌីមហន្តនេះទៅចាក់លេនេះដូចក៏មិនណានក្លេះតោតោឲ្យបែបតាប់ឌីទីបែដែរពួយរងអារៀងនឹងវ៉ាន់ក្លេះតោឌីហកោញីគញីញងគេផ្លាស់បាស់ឡើងណាយ៉ាងគេផ្លេះបាស់ឡើងក៏ឌីអាចារ្យឡើងមកហំជីវណាអេគួយខុញក៏ក៏ឌីដូចក៏ដឹងថ្មីលីដូចក៏ដឹងថ្មីហំជីវណាមូនមូនយកខោអញថ្មីក៏ឌីទីបាយដែរតោះមកយ៉ាងដែរមួមួដើមួហកោហំជីឌីអហំជីឌីខុញតៃឌីគុកពីម៉ាពីម៉ាឌីទៅតោះមកមួទិសាទីឌីអកសំការៀងរៀងលីប៉ាមកដូចក៏ហួញពីម៉ាទីឌីមួបាយប្លន់ក៏ឌីក៏ឈៀងទៅសិមណុកតោឈៀងតោក្រែងដែរទៅតោះមករោតោទេហមជីវអីក៏ឌីដូក៏ងៃជីក្លងពុនចូររពុនចុះហពោនៅគេចប់ក៏មានដើងនេះក៏ផ្លេះបាសទេហកោដូតទៅគេមកគេផ្លេះបាសក៏ហមជីវហកោមុនទៅយកខាញ់ទៅអីក៏ឌីឆកគេដូក៏រងអាយងលេប្រេនឹងគាត់ខុញកោនេះអាយកខាញ់មុនក្រៀងក៏ឌីតោះមកមកតួហកោម៉ែទៅឌីទីបែរទៅណោះខ្លានេះក៏អាកាយគុំលេផ្លេះបាសក៏ដើមមួចឹងគេអឺលបាយអឺកឈៀងទៅសិមភ្នកទៅអឺក្រៀងដែរទៅឈៀងទៅនេះគុំនេះទៅនេះមកឲ្យហំជឿមកបកណាគេញ៉ាំលេឆាក់ចប់មកវាពេញលោងក៏អីឃើញក៏ឌីដោះបកពួយមុនមុនពូសច្ចៈនាំឲ្យសាងដកចាភុជោទៅក៏ចាស់លម៉ងទៅក៏អាចារ្យណុកទៅញ៉ាំទៅពួយលេងយករ៉ាមុនក៏នៅមកមកទៅហំឯណូទីបាទេដល់ក៏ហ្មែដែរលេហមមកមូនក៏ហ្មែក៏ទៅទៅប្រាគេទូឌីយករ៉ាមូនក៏អង្គែលោកសូនមូនតនខ្រាយរ៉ាញីដោមកខដនពុញីដោមកពុខំទីទីបាទេកោមូនពុក្រេបក្រាហ្មែឬក្លេហាម៉ានូញីដោញាត់បងក៏ទូឌីញីដោលុញីដោគុំហរាមនេះក៏អាគុំហរាមនេះក៏ទូឌីចមត់សំតែងួសំឡាវិមឡាបតោនៅដើងសោតអឡនផរមាក៏បាក់ងូក៏កោមូននោះបាក់ចមត់សំតែនោះញីដោជាលីក៏បង្កហមក៏ទីបាទគួយផ្ួយអង្គៃលងសូនកោះកោមូនក្លេអាដូចក៏ក្រាកោមេពោះហមជាពោះរົບកែយេទីខ្លួនក្លែងមកងបង្កមកហមទីណាំណោទៅប៉ុនលះពោះជាពោះវ៉ែលពោះលឹងរងទីណាំមកឡោដល់ខ្លួនមកចាក់មកណាំគួយប៉ុលទីពោះរងអគុណផមហមសុតកមោចូលបកោមកហមមកដេណែមក្លែងទៅស្បកោកោមូនពួយនៅម៉ាស់ឡាយនៅក្លែងគួយហមហមជាឌីងណោហកោពួយមកលេះតតែមលើពួយមកតោកលែនហំជាដេម៉នហំជាបណាមូននៅម៉ោនោះហំក៏ងួនោញាណប៉ចមសំតែមលើហំហត់នៅក៏ងូក៏ហកោមូនដែររីខូនពួយដល់ហកោមូនទៅចាក់ខ្លួនលើងូហកោមូនខូនតៃដើមហំជាឌីមូនពួយឬក៏ហំឌីមូនមូលេពដល់ហកោមូនថ្ងៃក៏នេះនៅមកតោកើងនោះតោះម្នេះក្រាស់ម៉ែនោះអើយនេះញីតោក៏លើខ្លួនម្នេះនឹងគាត់ថ្មីនោះមកនេះហំជាឌីបំសាជីមងជីជោមូនណឧចឡាញដោមូនដាក់ឆែកមូនកាមែយ៉ាងដែរតុបមិនទូរីលើខ្នោឬខ្លួនរៀងវ៉ាន់ដោះម៉ៃហំរីមូនលេបលាក់បុញ្ញាណុកណុកហំជីវទូរីមូននឹងដរៃហំជីវហំជីរីមូនដរៃហំលេចានឹងប៉ងហំជីវណែផអាងណែកុកក្រូចជោលេបិញណោប្លូននេះរក្លោករកូរងៃធ្វើបែរទេគួននីនីមងហំជីរីអើប្រេងនឹងគាត់ក៏ក្លោះចត់លឹបលឹបជាពូហំជាទេណាមូនតែឆកចាក់នឹងក៏ខ្លួននឹងងកកោទៅទីអោកោកោមូនពួយកែរៃពូបំឡរងមកពូទៅនឹងមកមកម៉ែនោះអាតខុងដូចម៉ែនេះម៉ែហៅមូនក៏ម៉ែទៅទៅប្រមូនក៏តមៀងតនោះខ្រាខុងរេតកិតពូអាមូនក៏ម៉ែក៏ទីអារៃសេពទៅបសារចាញ់កាយលើទៅមករលិយស្នាញ់លើទៅមករណែណែម៉ែក៏ទេហំលើបងទៅទីជាគេហត់នឹងក៏មានរួពួយហកោពួយញ៉ឹងតើងមានបោះម៉ែមុនកាម៉ែទៅពួយ
ยูระมุนก็ทำไมตึบอะไรมุนก็เละกระไรไม่หนึ่งยูระหยาดแก่ตาวก็ดียูระจ่ากลุ่นในงูก็หักเอาคนเดียวกลุ่นนู่นเผลิจ่ายนู่นกลุ่นบนสเปงนาบนอกตุ๊ดงกนกอุเซียงบูแต่กลดกลุ่นนู่นก็มาได้กลุ่นนั่นด้วยเลยหลักทักอุนุตเลบาระกลุ่นก็ยูระว่าสอดบูกลุ่นก็กลุ่นมาละยูระว่าสอดบูเองก็ได้ดับประกอบป่วยดีก็อัดแรงตัวอะไรเด็กมุนนู่นชี้รายในสวักตัวอะไรเด็กมุนนู่นตัวหนุ่มโค้งทันทีเบียดสมุดปุ้ยเบียดตัวหนุ่มก็ถอดไปอัดกิโกปายอยู่เว้ยแต่อัดก็ละวอกเอกเรียรัวก็เลยแตดลมปลอกตาแตดลมปลอกตาโดยชักลุ่นงูของเก้าโมดูต่อได้ปลอกตาแน่ๆแบบนี้เบียดงูของเก้าโมนก็ดีที่บ้านเด่นหนุ่มก็เทศะเกินก็ควันหนกหมอบากวานเด็ดพระใจลืมก็เก้าโมนู้ประมาณเดียวละเราหนุ่มดีที่บ้านได้ฮอตหนุ่มก็เบียดงูของเก้าโมนจะถัดชั้นเก้าโมนในหมกเลยนู้เบียจดถัดมึงเก็บปลายบาฮะเก่าเด็ดหมกเลยไอ้ข้อนึงก็เด็ดตอกแล้วมันก็ดีดีมุนบุ้ยก็ที่ไปเดดเดรุกซองเลยเดจดถัดเดแตงกมกตังกมกเลยดีดีที่ไปเดปลอนตาปุ้ยเด็ดหมกเลยนึกก็ปลอนตาปุ้ยหมกเลยเด็ดตัวได้ปุ้ยเด็ดหมกเลยดีดีกล้าก็ดีที่ไปเด็ดเร่งเรื่องมันจานเลยปวดยศนายเนื้อเนื้อไส้ไปเลยเบตานอวดีปุ้ยหอมเสียสดโมจะบะเก่าบ่ยอระปุ้ยคนเด็กมุลุกลุ่นก็มุ่งมองห่อน้องวัดท่านน้องหอมเฉยเขาพูดว่าเรากลายเฉยเลยเห็นได้ต่อก็เยอะที่ตกก็ประมวลสกอมินดาลฮอมกลางกับจักรชากนั่นไหนก็ดอกสกอมต่อความหอมในการปอมรังโรชิฮารายอมกลูนเลยมันจักรชากต่อมาก็ดอกกลูนเลยในคนกลางตื่นเห็นดีก็คนมามาจับจับก็อังกายลักษณะเก่าเลยมาหลายรอบเดมอกตอนน่ะเออดีเดมอกมาหลายหนึ่งปุ่มหอมจีบงัวนอกริกเลยตัวปะจมูกสมเต็มนู้ที่ไปเดมอไซบลอนดีที่ไปเดมัวบล้นก็ดีเบียคงเลยก็ทักเอาแต่นึ่งทอดนุ่งหอมกิริจานุลุซอยก็หมดแต่ตะปะเลยจะบดซ้ำเต็มนุ่งแต่ตักลิงจ้าจะเปิดเรื่องบอกหลบนุ่งเบียจะนอกสะฮอดก็ดีที่ไปเดียเบียอังเกลักซอนทักเอาปุ่นเดี๋ยวหมกเลยมาเลิกปุ่นหอมเจี๊ยนุ่งก็มุนก็ไม่ตุ๊บตุ๊บก็มุนก็ต้องคลานุ่งมุนก็ต้องได้มุนก็มุนเนี่ยมันนุ่งมุนก็ตะปะจะหมดซ้ำเต็มก็ได้ตัวตัวบอเลยเด็กก็ได้กรมก็สอดเด็กก็เด็กยังไอ้พ่นพักเลิกในปุ้ยแจกเล่นก็หมอเรียบเงินจิตลมพ่นจอกปกตัวก็จอบสกัดบางบาจุกหน่อยเดี๋ยวมีเน่าก็เปรียงอ่อนจังไหนเดี๋ยวตอนเนี้ยช่องช่องช่องไอ้บีเปรียงอ่อนจังไหนเนี้ยเดี๋ยวตอนเนี้ยช่องช่องหน่อยว่าเดี๋ยวละหุบกลุ่นละหนูคุยได้ดังกี้เลยก็หนูคุยได้เดี๋ยวกลัวไอ้กระไรงอนเน่าก็เยอะละปุ้ยอ่างงูก็หักอ่างหอมเดี๋ยวปุ้ยอาบัชชะอาชะแบบมือปุ้ยปุ้ยแต่ลังปอกมันเอาเบียเปรียงอะไรมึงก็นุ่งหัตตะนั่นอังเกลักซอนก้าวปุ๊บนั่งปุ๊บก็ชักหมกปุ๊บก็ลุ้นไอ้กระเดี่ยวมือนี่อังเกลักซอนโมนทำในจานแล้วก็ยานโมนจานแล้วก็ยมุกโมนจานแล้วตัวได้เทศะโมนตื้อก็เบียกรมก็ซ้อมโมนโมนแต่พอนก็นุ่งทำในเบียมหริบเบียอังเกลักซอนก้าวปุ๊บเดี๋ยวหมกเลยมาลายปุ๊บยากเกิดอย่าที่นำนอเลยต่อนำมันก็ฮับปุ๊บจุบโอไว้นะแต่ฮาวายเนี่ยได้ยังไงก็มันดูดอยงกลุ้นงกงกามโมนนี่นึกก็งกงกามโมนมันก็ฮับปุ๊บจุบโอไว้นะมอช่องทำเดี๋ยวซ่อมทิชานสวัสดิ์กองกาวป่วยเลยป้อมรอแต่เจาะถอยป้อมรอแต่เน้นถอยแล้วก็เอาออกเออดีงอนอกก็ดีเบียร์ซ่อนที่ทำป่วยก็ดีบัดป่วยดูกะกาวป่วยเนาะก็คนได้ดำมาแล้วป่วยทำบัดหลุดปนยาสนายเปลี่ยนปนยาเชิงงอนอกก็ไกลเรียนเรียนหนึ่งวันก็ไกลเรียนเรียนบ่อหลุมก็ไกลได้ไกลตัวก็ได้ปล้องลายดีหักกาวป่วยเนาะที่ไปเนี่ยเนื้อมันก็แหวงเนื้อมันก็หนกโมตาวตักเลยโมคุยดิเช่นไงงูนกก็ละเมยมันเลยเลอ้วนจีต่อเลยต่อไว้ด้วยกรมก็ซอก็ฮอดก็กำลังพลผักมันในบูเดี๋ยวต่อก็ดีนี่เนื้อวัวเราก็ดีแบบกาลาพุกเลิกงูก็หักเอาหนอเดี๋ยวบ่าวใจหนึ่งจีจีเดี๋ยวบ่าวพุกเลิกมือบวงกับปุ๋ยแบบจอดปังก่อนนี้ที่ก้าปุ๋ยแต่ลังปองมันเอาหัวแหงปุ๋ยริมปุ๋ยก็หักเอาปุ๋ยหักเอาหนึ่งแล้วก็เอกราชน้องก้าวหนึ่งแล้วนะเบียช่องเนิ่มหอมเชียวนะไอ้กรณีฮักเอาปุ้ยยังไงเล่นกระจอกกระช่องก่อนแล้วมึงไปป่าไอ้เบียก็มึงไปก่อใส่เน็กนี่ไอ้ไปดูก็ใส่เน็กดิยังไงฮักเอาปุ้ยช่องเนิ่มๆยังไงจอบหอมเลยดูก็ปุ้ยละหยาดสมเต็มดอกเปล่งปุ่นยาดอกเปล่งกลอกคลางดอกไอ้เบียตอนนั้นแต่เลิกนู้นแต่ตัวมอตังเราเนี่ยยังไงเลิกอะไรปุ้ยเราปุ้ยเดี๋ยววีวอดอากุนจัดปุ้ยฮักเอาปุ้ยไม่สะปุ้ยนะมันในเก็กสกาดอกไอ้เด็กก็สมุดโตไอ้ก็ได้ปุ้ยได้เจาะสังดิทานมึงก็ได้ตานเราปุ้ยเราปุ้ยกี่กลุ่นปุ้ยได้เจาะเจาะน้องหมอโคนนะจบกับแมงมอทินโตฮะเก่าบ้าก็ปุ้ยมึงก็ห้ามเลยยาระกงก็ซอปุ้ยปุ้ยพ่นพักเกลือเลยดิยาระใกล้เรย์ผมเน่าระดิที่ไปตายมาระเต่าตักเลยเช่นไงเบี้ยเด็กเก๋บักเตด่าเด็กเก๋บักเตด่า
ฮวยฮัมเจฮวยเนี่ยเก็บบักเตะตะตะวัดมาดิยาระอาไตนอระขมองอุทึมยานอระเลยโปรดเขาอยู่สนายเขาพอมันก็ติดเจ้าเขาสกาวกวยบูแต่ปไตมาเบียนี่ลายนอยาระได้อาปังก่อนดิที่ประเดี๋ยวอุ่นกว่าลายสกาวปุยละมือได้อุ่นยิ่งแรงเด็กเล็กหลักตอนนู้นอาจารย์เนี่ยยายสกาวมนต์เพื่อรีมนต์เขาอุ้มเล็บละไอ้เบี้ยจะนอกก็ได้ทอกเลยมานอมาเลยไอ้ก็ได้มงัวได้เบียปุ่ยติดเจ้าสองนิทานปุ่ยเบียก้มก็สอสกาวปุ่ยปุ่ยเก็บพ้นพักเกิดเกิดก็ได้ปลอบปุ่ยเก็บพายเลยบ้าปวดตายต่อปลงปุ๋ยเก็บผ่านแดงตะเลงอะไรก็ดีที่ไปดูกระงงเก่าน้องปุ๋ยปลองน้ำปลาไหลบนน้องปลองก็กอดน้องศพบนน้องเลยเนี่ยตั้งอยู่นะยาจีจอนน้องก็ติดต่อจีจอนตักจ่าหลานยันลอยทำรายหมดนะจับก่อจีจอนน้องตัวที่ประสาทเปย์กำลังมองตัวเมื่อกี้ก็กระสอบหนึ่งก็มวยเกย์ทอกขบะปัดปลายหนึ่งก็ทำดีชื่อพี่คอมเมนต์ดูก็เอเมนิตี้วีฟิสบอกวยมันมาแล้วประสาทเปย์กำลังมาสมฮอตคุณติดตั้งคุณผมไม่ลงแล้ว